เมื่อคืนนี้ไปกันแมงอิงพี่น้อง นี่ได้หลายเติบพี่น้อง บ้านสาวคำเอิ้นแมงอิงพี่น้อง มันอยู่ตามกอไผ่นั่นนะ อันนี้นะ แมงอิหยังพี่น้อง มันจะคือตัวจักจั่นนี่ แต่บ่แม่นจักจั่นเนาะ เด้ แต่มันเป็นตัวแบบนี้ได้พี่น้อง อันสาวคำสิมาเลือกพี่น้อง เพราะมันมีแมงขนูนนำ นี่ นี่นะ แมงขนูนนำปนกัน เอาหมด แมงขนูนก็เอา นี่ สิเลือกแมงขนูนออก นี่ ได้แมงขนูนนี่พี่น้อง ตัวดำๆ เนี่ย แมงอิงอยู่ตามกอไผ่พี่น้อง สะเหล่าเอา สะลั่นเอาตามกอไผ่หั้นนะพี่น้อง แล้วมันก็ตกลงมา บางกอกะได้หลาย บางกอกะได้ประมาณสี่ห้าโตพี่น้อง เด้ โตมัน ไปการกับสาวโนนคืนนี้พี่น้อง อันนี้นางมันพี่น้อง แบบมันยังอ่อนอยู่หั้นนะ เด็ดกับอันนี้กะนางมันพี่น้อง สาวคำสิเฮ็ดโคกินพี่น้องเอ้ย บางคนก็มักกินดิบก็เอาไปจ้ำแจ่วเลยเด้อพี่น้อง